ޑިއާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ މީގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ އަދި ހަމަ މި ދާއިރާގެ މެމްބަރާ ރަށު ކައުންސިލާ އަދި ފުލުހުން ވެސް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި މިހާ ހިސާބުން އަޅުމެން ހަމަ މި ރަސްމިއްޔާތު ބެލުންތެރިންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إنا فتحنا لك فتحا مبينا ليغفر لك الله ما تقدم من ذنبك وما تأخر وما تأخر ويتم نعمته عليك ويهديك صراطا مستقيما وينصرك الله نصرا عزيزا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާއި ޝުކުރު ކުރަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މިއީ މި މޭވަށު ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމަށާއި، ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އެޅުމަށް ބޭއްވޭ ހާއްސަ ރަސްމިއްޔާތު. މި ހާއްސަ ރަސްމިއްޔާތަށް ތިޔަ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ގުރުއާނުގެ ބަރަކާތުން މި ރަސްމިއްޔާތު ފައްޓަވައިދެއްވީ ވޭވަށު ސްކޫލްގެ ގްރޭޑް 9ގެ ދަރިވަރު މުޙައްމަދު އަހުޒަމް އަޒުމީން. ވޭވަށު ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ މަސައްކަތް ރަސްމީކޮށް ފައްޓަވައިދެއްވުން އެދި، ކުޅިވަރާއި ހަށިހެޔޮކަމާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު، ފެނަކަ ކޯޕަރޭޝަންގެ އެމްޑީ މޭޖާ ރިޓަޔާޑް މުޙައްމަދު ނަޖާހް، މަޖިލީހުގެ ނާއިބު ރައީސް ދިއްގަރު ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު އަޙްމަދު ނާޒިމް އަދި ވޭވަށު ކައުންސިލްގެ ރައީސް މަމްދޫހު ވަހީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ވަގުތުން ގެނެސްދެމުން މި ގެންދަނީ މި ވޭވަށުގަ ދެ މަޝްރޫއެއް އިފްތިތާޙް ކުރުން. އެގޮތުން ހަމަ އެންމެ ފުރަތަމަ މި ކުރިއަށް ގެންދަނީ މި ވޭވަށުގަ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ ތަރައްގީ ކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަޝްރޫއުގެ ބިންގާ އެޅުން. އެގޮތުން ހަމަ މި ބިންގާ އަޅުއްވާ ދެއްވާފަނީ ކުޅިވަރާ ބެހޭ ވަޒީރު އަދި ހަމަ އޭގެ އިތުރަށް ދާއިރާގެ މެމްބަރު އެބަ ހިމެނިވަޑައިގަންނަވާ. ދެން ކުރިއަށް އޮންނާނީ މިރަށުގަ މި ވޭވަށުގެ ފުލުހުންގެ މަރުކަޒު އިމާރާތުގެ އަމަލީ މަސައްކަތް ރަސްމީކޮށް ފެށުން. އެގޮތުން އިމާރާތުގެ ބިންގާ އަޅުއްވާ ދެއްވުން. ފާހަގަކޮށްލެވޭ، ސަރުކާރުގެ ވަރަށް މުހިއްމު އަމާޒެއް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފުލުހުންގެ ޚިދްމަތް ޤާއިމްވެގެން ދިޔުމަކީ. މިއާއެކު އެކީގަ އަޅުމެންގެ މި ދަތުރުގެ ތެރެއިން ވެސް ހަމަ ވަރަށް ގިނަ ރަށްރަށުގެ ފުލުހުންގެ ޕޯސްޓް ތަރައްގީ ކުރުމާ އަދި ބައެއް ރަށުގަ ޕޮލިސް ސްޓޭޝަންތައް ތަރައްގީ ކުރުމަށް ބިންގާ އެޅުމުގެ މަޝްރޫއުތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ. މިރަށުގަ ދެން އޮންނާނީ ވޭވަށު ފުލުހުންގެ މަރުކަޒު އިމާރާތުގެ އަމަލީ މަސައްކަތް ފެށުން. މި ރަސްމިއްޔާތު ހަމަ މި ޝަރަފްވެރިކޮށްދެއްވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަދި ހަމަ ކެބިނެޓް ވަޒީރުންނާ އަދި ރަށުގެ ކައުންސިލާ އަދި ހަމަ ސަރުކާރުގެ އިސްވެރިންނާ އަދި މި ސަރަހައްދުގެ ފުލުހުންގެ ޚިދްމަތުގެ އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތްތައް އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި ހަމަ މީގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސް ވެސް މި ރަސްމިއްޔާތުގަ އެބަ ބައިވެރިވަޑައިގަންނަވާ. ފުލުހުންގެ މަރުކަޒުގެ ބިންގާ އަޅުއްވައިދެއްވަނީ ދާޚިލީ ސަލާމަތާ ފަންނިޔާތާ ބެހޭ ވަޒީރު އަލީ އިޙްސާން އަދި ހަމަ އޭގެ އިތުރަށް ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބް ރައީސް ވެސް ހަމަ އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. ފުލުހުންގެ ޚިދުމަތް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ޤާއިމް ކޮށްދެއްވުމަކީ ސަރުކާރުން ރަށްތަކުގެ ސަލާމަތާ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ މި ކުރިއަށް ގެންދާ މަސައްކަތުގެ ވަރަށް ހަމަ މުހިއްމު މަސައްކަތެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން މި ކުރިއަށް ގެންދިޔަ މަޝްރޫޢުތަކުގެ ތެރޭގަ ބައެއް ރަށްތަކުގަ ޕޮލިސް ޕޯސްޓުތަކާ އަދި ހަމަ ބައެއް ރަށްތަކުގަ އާބާދީ ބޮޑެތި ރަށްތަކުގަ ޕޮލިސް ސްޓޭޝަންތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތް ވެސް އެބަ ހިމެނިގެންދޭ. އެގޮތުން ވޭވަށުގަ ހަމަ ފުލުހުންގެ މަރުކަޒު ތަރައްގީ ކުރުމުގެ މަސައްކަތް މި ކުރިއަށްދަނީ. މިއާ އެކީގަ މިހާރު އަޅުން ފާހަގަކޮށްލަން ހަމަ ގިނަ ރަށްތަކުގަ ފުލުހުންގެ ޚިދުމަތް ދެމުން މި އައިސްފަ ވަނީ ކައުންސިލްތަކުން ކުއްޔަށް ނަގައިގެން މި ހިފާފަވާ އެކި އެކި އިމާރާތްތަކުގަ. އެހެންނަމަވެސް ސަރުކާރުން މި ފަށާފަ މަޝްރޫޢާ އެކީގަ ރަށްރަށުގަ ދާއިމީކޮށް ފުލުހުން ޤާއިމްވެ ތިބެ ޚިދުމަތް ދެވޭނެ މަރުކަޒުތަކެއް ތަރައްގީވެގެންދާނެ. އަދި ހަމަ މި އިމާރާތްތައް ފަރުމާ ކުރެވިގެން ވެސް މި ދަނީ ފުލުހުންގެ މަސައްކަތްތަކަށް ފަހިވާނެ ގޮތަށްކަން ފާހަގަކޮށްލަން. ކުރިއަށް ދެން މި ރަށުގަ އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވޭވަށުގެ ރައްޔިތުންނާއެކު މި ބާއްވާ މަޝްވަރާ ބައްދަލުކުރެއްވުން. އެގޮތުން މި ބައްދަލުކުރެއްވުމުގަ ރައްޔިތުން ސަރުކާރަށް ހުށަހަޅަން ބޭނުންވާ ކަންތައްތައް ސީދާ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހުށަހެޅުމުގެ ފުރުސަތު ރައްޔިތުންނަށް އެބަ ލިބިގެންދޭ. އަދި ރަށުގެ ތަރައްގީއަށް މި ރޭވިފައިވާ ކަންތައްތަކާ ގުޅޭގޮތުން ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ މައުލޫމާތު ހިއްސާކުރާނެ. މި ބައްދަލުވުމާ ގުޅޭ މައުލޫމާތުތައް އަޅުމެން ހަމަ ބެލުންތެރިންނާ ހަމަޔަށް ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މިރޭ ވަޑައިގަތުމަށް ހަމަޖެހިފަނީ މުލަކަތޮޅު މުލަކަށް. އެހެންކަމުން އެ ހަމަ ދަތުރުފުޅުގެ ކަންތައް ވެސް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. މިހިސާބުން ހަމަ މި ލައިވް ކަވަރޭޖް ނިންމާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެން މި ގެނެސްދޭ ކަވަރޭޖަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ތިން އަތޮޅަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ ކުރިއަށް ގެންދާ މި ކަވަރޭޖެއް. އެގޮތުން އެމަނިކުފާނު ވަނީ މިހާތަނަށް ފާފު އަތޮޅާ އަދި މީގެ އިތުރުން މި ވާވު އަތޮޅުގެ ބައެއް ރަށްތަކަށް ރަށްރަށަށް ވަޑައިގެންފަ. އަދި މިހާރު މީމު އަތޮޅުގެ ރަށްތަކަށް ވަޑައިގެންނެވުމަށް ހަމަޖެހިފަވާއިރުގަ، ތާ އަތޮޅުގެ ރަށްތަކަށް ވެސް އެމަނިކުފާނު ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ މި ދަތުރުފުޅުގެ ތެރެއިން. އެގޮތުން މީމު އަތޮޅުގެ ދަތުރުތަކުގެ މި ރަށްތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ވޭވަށަށް. ވޭވަށުގެ ދެންމެ ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް އަޅުގަނޑުމެން މި ގެނެސްދިނީ މި ފިޓްނެސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތާ އަދި މީގެ އިތުރުން ޕޮލިސް ޕޯސްޓުގެ ބިންގާއެޅުމުގެ ރަސްމިއްޔާތު. މި ދެ ރަސްމިއްޔާތުގެ ޝަރަފްވެރިކޮށްދެއްވި ރައީސުލްޖުމްހޫރިއްޔާ. މިއަށްފަހުގަ ހަމަ ރަށުގެ ރައްޔިތުންނާ ރައީސް ބައްދަލު ކުރައްވާނެ. މި ބައްދަލު ކުރެއްވުންތަކުގަ ރަށުގެ ތަރައްގީއަށް މި ސަރުކާރުން ރާވާފައިވާ މުހިއްމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތާ އަދި މީގެ އިތުރުން ރަށުގެ ތަރައްގީއަށް ރައްޔިތުން މި ބޭނުންވާ ކަންތައްތަކުގެ މައުލޫމާތު ރައީސާ ހިއްސާކުރުމުގެ ފުރުސަތު ހަމަ ލިބިގެން ދޭ. އެގޮތުން ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ އަދި މީގެ އިތުރުން ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ވެސް މި ދަތުރުފުޅުގެ ތެރެއިން ރައީސް ބައްދަލު ކުރައްވާކަން ފާހަގަކޮށްލެވޭ. އެހެންކަމުން އެ ކައުންސިލްތައް މެދުވެރިކޮށް އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތައް މެދުވެރިކޮށް އަދި މުއައްސަސާތައް މެދުވެރިކޮށް ވެސް އެ ރަށުގަ ކުރިއަށް ހުރި މަޝްރޫއުތަކުގެ ނޫނީ އެ ރަށުގަ ކުރިއަށް ގެންދަން ބޭނުންވާ ކަންކަން ރައްޔިތުންނަށް ރައީސާ ހިއްސާކުރެވުމުގެ ފުރުސަތު ލިބިގެންދޭ. އަޅުގަނޑުމެން މި ކަވަރޭޖްގެ ތެރެއިންނާ އަދި މީގެ އިތުރުން ހަމަ މި ޚަބަރުގަޑިތަކުގައި ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ މައުލޫމާތުތައް ގެނެސްދެމުން ދާނަން. ނަމަވެސް މިވަގުތަށް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.